음. 엄마. 자꾸 엄마가 생각나지? 엄마가 만들었어 그래? 아빠 먹으라고? 아빠 여기 더 많아. 아빠는 리안이보다. 고기 천천히 씹어 먹어. 만두. 아빠. 엄마. 엄마 거 읽을까? 땡큐 고마워. 고기 먹어. 아빠. 엄마. 이 정도면 돼. 고기. 리안이가 뭐야? 뭐가 자꾸 떨어져? 만두 다 씹었지? 리안이 거울 같지? 이상해? 리안이 얼굴 보면서 먹으니까? 누구야? 맞아 리안이야. 리안이한테 헬로우 해봐. 싫어. 잘했어. 응. 다 먹었어? 끝? 짠. 하이파이브. 짠. 짠. 아빠보다 할 거야. 짠. 하이파이브. 아빠. 언니, 우리 고주가 다 먹었네. 애호박. 리안이 더 줘? 리안이 만두 더 먹을래? 공주냐? 호박. 애호박. 콩. 애호박. 동글동글 애호박. 엄마 줄 거야? 땡큐. 짠. 고기 먹어 애호박. 짠. 낫또. 짠.
응. 자. 응. 똑같다, 똑같다. 애호박이 똑같다. 애호박 두 개가 똑같다. 자. 응. 똑같다, 똑같다. 공이 똑같다. 양손으로 해야지. 양손으로. 똑같다, 똑같다. 내 손가락이 똑같다. 이렇게. 띵. 왼쪽, 오른쪽, 왼쪽, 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 왼쪽. 띵. 맞아. 여기. 고기 만두 더 먹을래? 다 먹었어? 응. 다 먹었으면 먹었어? 어떻게 해야 돼? 우유 끝 할 거야? 응. 우유 줘? 우유 줘 돼? 아니면 샤워하고. 나. 고기 물 줄까? 응. 물 줘. 왜? 또 엄마 리안이 물 주려고 갔어? 리안이 물 줘요. 아유 목말랐어. 꿀꿀꿀 마시네. 다시 걸렸어. 컬럭컬럭. 응. 컬럭컬럭 컬럭컬럭. 아이 잘하네. 여기 팔로. 응. 나올 거야? 꼭 일어날래? 아, 끝. 잘했어요. 우리 고기 다